전동 트렁크가 갑자기 작동하지 않아 불편을 겪으신 고객님은 공식 서비스 센터를 방문해 진단을 받으셨지만 예상치 못한 높은 수리비에 고민이 깊어졌습니다. 그때 인터넷 검색 중 보이보스를 발견 후 연락 주셔서 저기는 고객님 댁이 있는 용인 기흥구 상하동으로 직접 출장 방문하여 차량 진단 후 서비스 센터에서 안내받은 부품이 문제가 맞는지 더블 체크 후 수리를 진행하고 시스템 초기화까지 마무리했습니다. 수리 시간은 약 1시간, 합리적인 비용으로 깔끔하게 해결 완료. BMW 전동 트렁크 꼭 서비스 센터가 아니어도 믿을 수 있는 출장 수리가 가능합니다. 호이보스와 함께라면 전동 트렁크 관련 걱정 끝입니다.